네, 안녕하세요. 입니다. 오늘은 모드 신발 슈퍼 신발 능력 모드랑 그리고 이 시간 능력 모드를 시험하도록 하겠습니다. 자, 알려드릴 텐데요. 역시나 저는 마크마스터고요. 렉으로 인해 점프가 안 되는 것 같습니다. 뒤에 보시면요. 제가 신고 있는 지금은 어떤 신발이 있냐면은 제가 읽어드리겠습니다. 슈퍼 신발, 이것도 따다다다. 이거는 그냥 렉으로 인한 거고, 이것도 따다다다 해주고, 따다다다 했는데, 이거는 느리게, 금세 저주고. 자, 전 이거를 하나하나씩 쓰면서 모드 사항글을 쓸 예정입니다. 물론, 여러분의 생기에 맡기도록 하겠습니다. 저는 무엇을 쓸까 하면은 우선은 신발부터 우선 보여드리겠습니다. 멤버들 색깔이 꽤 있는데요. 저도 잘 몰라요. 저도 잘 모르는데 우선은 이거 아까 신었던 신발, 여기 뒤에 불 붙는 거, 아니 레이저 날 때도 좋긴 한데 뭐 이런 거고. 자, 이 신발로 모드 사항을 역할근으로 해보겠습니다. 돼지 거기 서라고. 돼지 잡아라. 아침에 자가지고 오늘 수능 보는 날인데 튀어, 빨리 튀어. 비켜, 이 소가 비켜요. 차 탈 시간다. 어제 신고자 신발로 빨리 뛰어. 이런 상황극이나 여기 어디니? 어디야? 이럴 때는 나침반을 사용하죠. 진짜 멀리 오긴 했구나. 뒤로 간다. 뭐야 이거? 왜 이래? 튀어. 이런 역할극이 있고요. 거꾸로 왔네. 다음 거 소개해드리도록 하겠습니다. 이 스카이 00 같은 건데요. 점프 강화가 되는, 렉이 걸려서 지금 몇 칸 정도 되는지, 이제 띄어진다. 여기 이 시계 모드 그거를 없앴는데요. 이따 다시 설명을 해드리겠습니다. 칸 정도냐? 하나, 둘, 셋, 넷, 5칸이나 되는데요. 못 믿으시는 분은 직접 보시죠. 딱 5칸 되는 점프 강화. 이것도 들고 하면요. 이제 안 빨라지네. 이런 거였고요. 예를 들어 점프할 때 좋죠. 떨어졌다. 저기 위에서 떨어졌어. 막 이렇게 점프하다가 쫙 떨어졌다. 야, 다시 해야 돼. 짜증나. 짜증나. 스가 무사하다니 참 신기하니라. 짜증나. 그래. 특수 신발이 있었지? 그러고 혈압 높아지지 않아요. 절대로 혈압 높아지지 않아요. 그것도 필요 없어요. 혈압 안 높아게 해주는 점프맵에서 정말 혈압 받죠. 떨어졌을 때 리셋도 안 되고. 그때 사용하는 신발 5칸짜리 점프맵. 다음은 이거 뭐지? 느린 신발?
비교샷 갑니다. 그냥 똑같은 신발? 그렇고 이거는 뭐죠 이건? 이거는 저도 혹시 몰라 제가 해보겠습니다. 얼음 위에서 뛰면은 점프가 안 돼. 잘 되는지. 잘 안 되는 것 같다. 오류가 생긴 것 같은데, 잠시만요. 빨리 갔었나? 오류가 생긴 것 같습니다. 해볼게요. 다음은 이건데 소리가 안 나는. 슈퍼맨 놀이 할 때 좋죠? 나는 신이다. 모든 사람과 어울려 살아가는 인간계를 지키기 위해 하나님께서 아래로 내려보냅니다. 앞으로 나의 역할을 잘해야겠지. 내 놈서 감히 인간들한테 도망치다니 너를 내가 벌하겠노라. 어디 가느냐? 내가 능력이 없을 것 같으냐? 가주! 가주! 자, 다음은 뭐지? 이거 같은데. 이거는 불. 이건 불. 시작할 때 불. 다음은 마지막인데 수음이 되는데요. 직접 감상하시죠. 거지 같네. 욕을 하기 위해서는 여러분이 재미없어 하시기 때문에 저는 욕을 하는 겁니다. 절대 제가 감상하는 거 보시지 말아주시기 바랍니다. 이거자 여기다. 뭐야 이거? 아니? 얼음으로 바뀌어. 우와, 엄청 신기하네. 엄청 신기하다. 그럼 혹시 용암도 확인해보도록 하겠습니다. 엄청 신기하네. 수중업이라 해서 그건 아닌 것 같고, 그때 화염정화 있었지 않나? 아니고, 어머나 세상에. 이거 뭐야? 잠깐만, 다 찍어. 왜요? 방금 용암이 잘못 본 거겠지? 맞네. 자. 짜잔! 오, 각자 능력에 따라 이렇게 변하는구나. 오케이, 엄청 신기하네. 네, 이런 능력이 있습니다. 막 용암이 이렇게 흘러나왔을 때 저리 비켜 얘들아 하면서 하는데 아플까요? 안 아픕니다, 여러분. 정말 신기하게도 안 아프고요. 화염조향이 있어서 괜찮네요. 자, 이렇게 조금만 점프를 해도 되는 그런 거고요. 이거는 능력대로 살아, 그냥. 다음은 시계로 코너로 가볼까요? 네, 돌아왔습니다. 지금 등장 시작합니다.
빠르게 하는 거고 이거는 더 빠르게 하는 거. 그냥 무시하고. 빗소리 때문에 소리 잘 안 들릴 수도 있어요. 죄송합니다. 이거를 여기서 좋네요. 몰랐는데 진짜 안 죽는 줄 알았어. 전 안 죽는 줄 알았어요. 다른 능력들도 빠른 거랑 느린 거랑 중간 이런 것들이 있기 때문에